بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އާދެ، މިއަދުވެސް ވަރަށް ކުޑަ ކަމެއް، އެހެންނަމަވެސް އަޅުގަނޑުމެން އެކަމެއް ކުރުމުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކަމެއް ޙާޞިލުވެގެން ދާނެ ކަމެއް. އާދެ، ކޮން ކަމެއްތޯ؟ އެއީ، سبحان الله وبحمده މިހެން 100 ފަހަރު ކިޔުން. ކޮންމެ ދުވަހަކު. އާދެ، މިހެން 100 ފަހަރު ކިޔުމުން ކޮން ކަމެއްތޯ ޙާޞިލުވަނީ؟ މިކަމުން ޙާޞިލުވާ ކަންތައް ބަޔާން ކުރައްވަމުން ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، غفرت له ذنوبه وإن كانت مثل زبد البحر. މާނައީ، ކަނޑުގެ ފޮނުގަނޑާ ހަމަޔަށް ފާފަތައް ހުރި ކަމުގަ ވިޔަސް، އެމީހެއްގެ ފާފަތައް ފޮހެވޭ ހުއްޓެވެ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ފާފަތައް ކުރެވޭނެ މީހެއް. އެ ފާފަތަކުން ޠާހިރުވާން ބޭނުން ވާނެ މީހެއް. އެހެން ކަމުގަ ވާނަމަ، މިފަދަ ކުޑަ ކަމަކުން ވެސް އަޅުގަނޑުމެންގެ ފާފަތައް ފޮހެވިގެން ހިނގާދާނެ. އެހެންކަމުން މިފަދަ ކަންކަމަށް ސަމާލުވެލައްވާ.